പുരോഹിത വർഗമാക്കിയിരിക്കുന്നു, రాజులైన వంశంగా మార్చాడు, അവകാശികളാക്കിയിരിക്കുന്നു, రాజులైన యాజక సమూహంగా మార్చి హక్కుదారులుగా మార్చాడు, അധികാരികളാക്കിയിരിക്കുന്നു. అధికారులుగా చేశాడు. ആമേൻ. നമ്മുടെ കയ്യിലാണെന്ന് രാത്രി അധികാരം ദൈവം തന്നിരിക്കുന്നത്. ఈరోజు అధికారం మన చేతికి ఇచ్చాడు. പാമ്പുകളെയും തേളുകളെയും ശത്രുവിന്റെ സകലത്തെയും ചവിട്ടാൻ ദൈവം നമുക്ക് അധികാരം തന്നു. పాములను, తేలును, శత్రువు యొక్క బలమును తనగా కొట్టడానికి దేవుడు మనకు అధికారం ఇచ్చాడు. നമ്മുടെ നാവിന്റെ മേൽ അധികാരം തന്നിരിക്കുന്നു. మన నాలుగు మీద అధికారం పెట్టాడు. ഇന്ന് രാത്രി പ്രിയ മക്കൾ ഇതിനകത്തിരുന്ന് പ്രാർത്ഥിക്കുമ്പോൾ ఈ రాత్రి ప్రియమైన దేవుని బిడ్డల నుండి ప్రార్థిస్తే ജനത്തിന്റെ തലകൾ ഇന്ന് രാത്രി തകർക്കപ്പെടാൻ പോവുകയാണ്. శరీర క్రియలు ఈ రాత్రిలో ఏర్పరచబడబోతూ ఉన్నాయి. യാക്കോബ് അപ്പോസ്തലൻ പറയുന്നു, ആമേൻ, നമ്മൾ ആമേൻ പ്രാർത്ഥനയുടെ അകത്താക്കി ദൈവം നമ്മെ വച്ചിരിക്കുകയാണ്. ఓ అపోస్తలులు చెప్తున్నారు, ప్రార్థనలో ముందుకు వెళదామని. ആമേൻ. ഏലിയാവ് നമുക്ക് സമസ്വഭാവമുള്ള മനുഷ്യൻ. ఓ ప్రవక్త అయిన ఏలీయా కూడా మనలాంటి మనుషులని స్వభావమే. ഏലിയാവ് പ്രാർത്ഥിച്ചപ്പോൾ മഴ പെയ്തില്ല. కానీ ఏలీయా ప్రార్థించినప్పుడు వర్షం రాలేదు. ഏലിയാവ് പ്രാർത്ഥിച്ചപ്പോൾ മഴ പെയ്തു. మరలా ఏలీయా ప్రార్థించగా 3-4 సంవత్సరాల కింద తర్వాత వర్షం వచ్చింది. അതേപോലെ സെയിം മനുഷ്യരാണ് നമ്മളെല്ലാവരും. మన ఏలీయా కూడా మన వంటి మనుష్య స్వభావం గలవాడే. ഇന്ന് രാത്രി നാം പ്രാർത്ഥിക്കുമ്പോൾ ദേശത്തിന് അത്ഭുതങ്ങൾ സംഭവിക്കണം. ఈ రాత్రి నువ్వు ప్రార్థిస్తే నీ ప్రాంతంలో అద్భుతాలు జరగాలి. നമ്മുടെ കുടുംബങ്ങൾക്ക് അത്ഭുതങ്ങൾ സംഭവിക്കണം. ఈ రాత్రి నువ్వు ప్రార్థిస్తే నీ కుటుంబంలో అద్భుతాలు జరగాలి. We have that authority. ఓ నీకు అధికారం ఉంది. We have the power of. మనకు దేవుని శక్తి ఉంది. You are believing, say amen. నీవు నమ్మకంగా దగ్గర చప్పట్లు కొడుతూ ఆమేన్. Hallelujah. ദൈവത്തിന്റെ പ്രിയ മക്കൾ വിടുവിക്കപ്പെടും. దేవుని యొక్క ప్రియమైన బిడ్డలు విడిపించబడతారు. പറഞ്ഞ ദൈവത്തിന്റെ പ്രിയ മക്കളെ നിങ്ങൾ പറഞ്ഞു. ఓ అందరూ చెప్పండి, నేను దేవునికి ప్రియమైన దానిలో ప్రియమైన వాడును. അശ്വസിക്കാർക്ക് ഉറപ്പുണ്ടോ ഞാൻ പ്രിയ മക്കളാണ്? మీరు దేవునికి ప్రియమైన బిడ్డలని మీకు తెలుసా? మీకు నిశ్చయం ఉందా? ഞാൻ ദൈവത്തിന്റെ പ്രിയ മക്കളാന്ന് ഉറപ്പുണ്ടോ? నేను దేవుని బిడ్డ అని ఖచ్చితంగా ఎంతవరకు చెప్పగలను? ബില്ലവഡ് സൺ ആൻഡ് ഡോട്ടർ ആണെന്ന് ഉറപ്പുണ്ടോ? నేను దేవునికి ప్రియమైన కుమార్తె లేదా కుమారుడు అని ఎంతమంది చెప్పగలరు ఖచ్చితంగా? ചിലർക്ക് ഇപ്പോഴും డౌట్ ആയിട്ടിരിക്കുന്ന പോലെ തോന്നും. అది ఇంకా చేతులు లేకుండా అంటే వాళ్ళకి ఇంకా డౌట్ ఏమో. അപ്പന്റെ വീട്ടിലുണ്ടോ നിങ്ങൾ? మీరు మీ తండ్రి ఇంట్లో ఉన్నారా? അപ്പന്റെ വീട്ടിലുണ്ടോ? మీరు మీ తండ్రి ఇంట్లో ఉన్నారా? അപ്പന്റെ വീട്ടിൽ സന്തോഷമുണ്ട്. నీ తండ్రి ఇంట్లో సంతోషం ఉంది. അപ്പന്റെ വീട്ടിൽ ഭയങ്കര ആനന്ദം. తండ్రి ఇంట్లో ఆనందం ఉంది. അപ്പൊ അപ്പന്റെ വീട്ടിലിരിക്കുന്ന അതേ സന്തോഷത്തോടെ ഇരിക്കും. తండ్రి ఇంట్లో ఉంటే ఎంత ఆనందం ఉంటుందో అదే సంతోషంతో ఉండండి. അപ്പൻ എനിക്ക് 3 കുഞ്ഞുങ്ങളുണ്ട്. నాకు ముగ్గురు పెట్టున్నారు. അവർ 3 പേരും എന്റെ റൂമിൽ വന്ന് അവർക്ക് ഇഷ്ടമുള്ളതെല്ലാം എടുത്തോളൂ. వారు ముగ్గురు రూమ్లోకి వచ్చి వాళ్ళకి ఏది ఇష్టం లేదు పట్టుకెళ్ళిపోతారు అంతే. എന്നോടൊന്നും ചോദിക്കാറില്ല. నన్ను ఎప్పుడు ఏం అడగదు. వాళ్ళు పట్టుకెళ్ళిపోవడమే, మోసుకెళ్ళిపోవడమే. ചർച്ചിൽ കുറെ പേരെ കുഞ്ഞുങ്ങളുണ്ട്. అయితే చర్చిలో చాలా మంది ఇంకా పిల్లలు ఉన్నారు. ഇവര് ഗേറ്റിന്റെ പുറത്തേ നിൽക്കത്തുള്ളൂ. వాళ్ళు గేట్ బయటే ఉంటారు. പാസ്റ്ററുകളെ വിളിച്ചിട്ട് അവർ അകത്ത് കയറും. పాస్టర్ అంకుల్ పిలిచిన తర్వాతే లోపలికి వస్తారు. പക്ഷെ മക്കൾ അങ്ങനെയല്ല. కానీ నా బిడ్డలు అలా కాదు.